welcome to my YouTube channel and please subscribe and like, comment and share. మరికొన్ని అప్డేట్స్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ గో టు వీడియో. ఇంతకు ముందు ఫ్రెండ్స్ ఇంతకు ముందు ఒక వీడియో పెట్టాను ఫ్రెండ్స్. అది షోల్డరింగ్ రాడ్ ఎలా ఉపయోగించాలో దాని లింక్ మీకు డిస్క్రిప్షన్లో పెడతాను ఫ్రెండ్స్. షోల్డరింగ్ రాడ్ స్టాండ్ అయితే మనకి ఇప్పుడు ఒక వుడ్ తీసుకున్నాం ఫ్రెండ్స్. ఇది వచ్చి సెంటీమీటర్, ఇటు వచ్చేసి 30 సెంటీమీటర్స్ ఫ్రెండ్స్. అలాగే ఇటు సైడ్ వచ్చి 14 సెంటీమీటర్స్ తీసుకున్నాను ఫ్రెండ్స్. ఇది మీకు ఒక హార్డ్వేర్ షాప్స్లో అనేది దొరుకుద్ది. ఇది బాండ్ అనేది గమ్ ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్ ఇలాంటి ఒక రాడ్ హార్డ్వేర్ షాప్లోనే దొరుకుద్ది. ఇది కూడా కటింగ్ ప్లేట్ తీసుకున్నాను ఫ్రెండ్స్. ఇలా ఉంచాలి ఫ్రెండ్స్. ఇలాగా చెప్పాను కదా ఫ్రెండ్స్, ఇలా చుట్టాలి ఫ్రెండ్స్. ఇప్పుడు పైప్ తీసుకున్నాను ఫ్రెండ్స్. ఇది ఇలా మొత్తం ఇలా చుట్టేయాలి ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, పైపుని తీసాక నాకు ఇలా అనేది వచ్చింది. ఇది ఇప్పుడు చెక్కకు పెట్టుకుంది. ఇదిగోండి ఫ్రెండ్స్, ఇది ఒక స్క్రూ డ్రైవర్ తీసుకొని, ఇదిగోండి ఫ్రెండ్స్, ఇది ఒక స్క్రూ వుడ్ కింద చూపించుకున్నాం కదా ఫ్రెండ్స్. ఆ వుడ్కి అయితే స్క్రూ బిగించేసుకున్నాం ఫ్రెండ్స్. మనకి ఇది రాడ్ అయితే పెద్దది అయిపోయింది హోల్కి, అందుకని అందరూ ఇలా పెడుతున్నారు ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఈ సర్కిల్ ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇది అయితే నేను సైడ్కి పెట్టుకుంటున్నాను. ఇప్పుడు కాపర్ వైర్ అనేది సైజ్ అనేది కావాలి ఫ్రెండ్స్. అలాగే ఒక నార్మల్ కనెక్షన్ వైర్ ఉంటుంది కదా ఫ్రెండ్స్, మనం మోటార్లకి కానీ వాటికి వైర్ ఇచ్చుకుంటున్నాం కదా ఫ్రెండ్స్. ఆ వైర్ అనేది ఇలా చుట్టుకోవాలి ఫ్రెండ్స్. ఇలా చుట్టిన తర్వాత దీనికి ఫుల్గా టేప్ అతికిచ్చి, ఇదిగోండి ఫ్రెండ్స్, నేను అయితే ఇలా ప్లాస్టర్ వేసేసుకున్నాను. ఇలాగే ఇంకా 2 పీసెస్ కావాలి. ఏ సైజ్ అయినా మీ ఇష్టం ఫ్రెండ్స్. నా సైజ్ ఇదిగోండి ఫ్రెండ్స్, నేను చెప్పాను కదా ఇలా 3 తీసుకున్నాను ఫ్రెండ్స్. 2 చిన్నవి, 1 పెద్దది. ఎందుకంటే నా దగ్గర 2 చిన్న క్లిప్స్, 1 పెద్ద క్లిప్ ఉంది. ఇప్పుడు ఇదిగోండి ఫ్రెండ్స్, ఇది ఎలా పెట్టాలో చూపిస్తాను. ఇదిగోండి ఫ్రెండ్స్, ఇక్కడ స్క్రూ ఉంది. ఆ స్క్రూ తీయాలి ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇది ఇలా పెట్టేసి స్క్రూ బిగించేయాలి ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, అసలు అంటే ఈ క్లిప్ ఉండాలి. అయితే ఈ క్లిప్ అయితే వద్దా అనుకుంటున్నాను, ఇది తీసేస్తున్నాను. అందుకని దాని బదులు ఈ లైట్ అనేది ఇక్కడ పెట్టుకుంటున్నాను ఫ్రెండ్స్. అందుకని ముందు నేను బాండ్ ఇందాక చూపించాను కదా ఫ్రెండ్స్, అది వేసుకుంటున్నాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇలాగా ఇది కూడా ఇలా ఉంచి, ఇదిగోండి ఫ్రెండ్స్, అలాగైనా ఏటైనా పెట్టుకోవచ్చు. లైట్ అయితే ఇలా అతికిచ్చేసుకున్నాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, మీకు చెప్పాను కదా ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇలా ఇప్పుడు నేను కూడా యాడ్ చేద్దాం అనుకుంటున్నాను. అదేంటంటే ఫ్యాన్కి. అందుకనే ముందు ఇలాంటి ఒక చెక్క పీస్ అనేది ఇక్కడ తీసుకున్నాను ఫ్రెండ్స్. అయితే ఇక్కడ బాండ్ వేసుకుంటున్నాను. ఇదిగోండి ఫ్రెండ్స్, ఇక్కడ అయితే ఫ్యాన్ ఇచ్చేసుకున్నాను. ఇప్పుడు అలాగే ఇక్కడ బ్యాటరీను స్విచ్ కూడా ఇచ్చేసుకుంటాను. ఇదిగోండి ఫ్రెండ్స్, నేనైతే కనెక్షన్ ఇచ్చేసుకున్నాను. లైట్ అయితే ఇదిగోండి ఫ్రెండ్స్, లైట్ అయితే వర్కింగ్. నేను ఇప్పుడే ఫ్యాన్ కూడా చెక్ చేస్తున్నాను ఫ్రెండ్స్. ఫ్యాన్ కూడా వర్క్ అవుతుంది ఫ్రెండ్స్. షోల్డరింగ్ రాడ్ అయితే ఇక్కడ పెట్టుకున్నాను. ఇక్కడైతే ఒక బల్బ్ పెట్టుకున్నాను. ఇప్పుడైతే ఒక లెడ్ తీసుకున్నాను. అదే షోల్డరింగ్ రాడ్ వైరు ముందు ఇలా పెట్టుకొని లెడ్ కరిగించుకున్నాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడైతే ఇక్కడ షోల్డరింగ్ చేస్తున్నాను. చాలా వేడిగా ఉంది కదా ఫ్రెండ్స్, పొగలు వస్తున్నాయి కదా ఫ్రెండ్స్. అందుకని ఫ్యాన్ ఆన్ చేసుకున్నాను. లైట్ కూడా అయితే ఆన్ చేసుకున్నాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, లైట్ ఆర్పేసిన ఎంత క్లియర్గా కనిపిస్తుందో, స్మోక్ అనేది రావట్లేదు, ఎంత నీట్గా ఉందో. మీకు గనక ఈ వీడియో నచ్చితే కంపల్సరీ లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి, అలాగే షేర్ చేయండి.
ఇప్పుడు ఇది లెడ్ పనిచేస్తుందో లేదో చూసుకుందాం ఫ్రెండ్స్. అయితే స్విచ్ అనేది తీసుకున్నాను. ఇదిగోండి ఫ్రెండ్స్, పర్ఫెక్ట్గా వచ్చింది ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, చెక్ అయితే చేస్తున్నాను. అదిగోండి ఫ్రెండ్స్, అదైతే పనిచేస్తుంది. షోల్డరింగ్ ఇంత ఈజీగా అవుద్దని ఎప్పుడూ అనుకోలేదు ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.